މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ ރައްޔިތުން މަޖިލީހަށް ހިތަދޫ އުތުރު ދާއިރާގެ ބައި އިލެކްޝަންގަ ޕީއެންސީގެ ޓިކެޓްގަ ވާދަކުރާނެ ކެންޑިޑޭޓަކު ކަނޑައަޅަން ބޭއްވި ޕްރައިމަރީ ރައްޔިތުން މަޖިލީހުގެ ދާއިރާ ކުރީގެ މެމްބަރު މުޙައްމަދު ސިނާން ކާމިޔާބު ކުރުން. މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީގެ ފަރާތުން ރޭ މާލޭގަ ބޭއްވި މުޒާހަރާގެ ތެރެއިން މާލޭ ސިޓީގެ މޭޔަރ އާދަމް އާޒިމަށް ދިން ހަމަލާ އެއްވެސް ފަރާތަކުން ހުށަނޭޅުމުން ފުލުހުން އަމިއްލަ އިސްނެގުމަށް އެ މައްސަލަ ބަލަން ފަށާފައިވާ ކަމަށް ސަރުކާރުގެ އިސް ތަރުޖަމާން މުޙައްމަދު ހުސެން ޝަރީފް ވިދާޅުވުން. ފުލުހުންގެ ބަންދުގަ ހުރި 45 އަހަރުގެ ދިވެހި ފިރިހެނަކު އިއްޔެ ނިޔާވުން. މީގެ އިތުރުން މާލެ ސިޓީގެ މޭޔަރ އާދަމް އާޒިމަށް މީހަކު ހަމަލާދޭން މަސައްކަތްކުރާ ވީޑިއޯއެއް ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ފެނިވަޑައިގެންފައިވާ ކަމަށާ، މޭޔަރަށް ހަމަލާދޭން މަސައްކަތްކުރުން އެންމެ ހަރުކަށި އިބާރާތުން އެމަނިކުފާނު ކުށްވެރި ކުރައްވާކަން ހާމަކުރާ ކަމަށް ރައީސް އޮފީހުން ބުނި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.